온 지 둘째 날이 되는 날인데요. 사실 어제 첫 번째 날에는 몸이 좀 안 좋아서 생얼이라 영상을 많이 찍지 못했는데 오늘부터 같이 쇼핑해요를 열심히 찍어보도록 할게요. 고고! 싫어. 여기는 그냥 상가 같은 데에 있는 화장품인데요. 우선 뭐 캔메이크랑 뭐 비쉐 이런 거 되게 많이 들어본 것들 있고, 제가 구입한 거는 보면 원래는 여기가 브라운 폴시 브라운이고 블랙인데 아마 우린이하고 연주가 나머지 거 다 사간 것 같아요. 저는 브라운 3개 이렇게 구입을 했고, 그리고 일본 오면 렌즈를 빼놓을 수 없죠. 제가 진짜 사고 싶었던 게 이 릴문이라는 브랜드의 렌즈인데 색이 진짜 오묘하고 이렇게 외국인처럼 바꿔준다고 해야 되나? 그런 렌즈 중에 하나예요. 근데 자세히 보면 크림 베이지하고 크림 뭐 그레이 색상 이런 거 그레이지 색상이 있는데 이렇게 구매를 했습니다. 짜잔! 텍스프리도 했어요. 이게 두유스킨? 이라는 건데 사실 어제 드럭스토어 돈키호테 갔다가 못 샀거든요. 이거 하나 사야 되겠다. 두유스킨이래요 이게. 근데 저는 로션도 어제 한 개 더 구입을 했습니다. 사실 이거는 언니가 사다 달라 그래가지고. 여기는 신주쿠에 있는 신주쿠 지하상가 쪽에 있는 분장물이라고 해야 되나? 그런 데인데 여기 이렇게 쫙 보면은 미츠요시 스펀지가 크기별 그리고 잘린 거 커팅 방식 다르게 이렇게 해가지고 짜르르르 있고, 그리고 이렇게 쭉쭉쭉쭉 있다가 메이크업 포에버가 있고요. 아직 스틱 파운데이션은 안 들어온 것 같아요. 우리나라가 더 먼저 들어온 것 같고, 속눈썹 이런 거 있고, 여기가 분장물이라서 그런지 이런 피그먼트 종류가 굉장히 많은 것 같아요. 여기 밑에도 이렇게 있고 되게 색조 중심? 이런 분장 중심으로 색이 엄청 화려하게 있습니다. 여기 왔는데 로레알에서 쿠션 블러셔가 있는 거예요. 네, 그래서 발색을 해봤는데 진짜 예뻐가지고. 연주씨 발색 좀 도와주세요. 그러니까 이게 이렇게 이 색깔이고요. 이건 좀 심했다. 요 첫 번째 색깔이 이 핑크인데 두 번째는 발색 거의 안 되고 이 두 개가 잘 됩니다. 제가 이 1번, 2번을 집었는데 그러면 1번, 3번하고 이렇게 핑크하고 오렌지 완전 반대되는 거 2개를 사보도록 할게요. 이렇게 2개를 살 거예요. 개당 2만원 좀 넘어요. 이거 봐. 2만원. 드디어 하라주쿠에 도착을 했습니다. 우후. 여기는 일본의 액세서리 가게인데요. 이렇게 3개를 구입을 했습니다. 이건 아마 좀 튀는 것들이라서 영상 찍을 때 주로 할 것 같고요. 여기 애기옷 파는 데인데 진짜 귀여워. 이거 봐요. 완전 귀엽죠? 대박. 아지 안 사다 주나요? 지금 고민 중인데. 뭉친 지금 이미 하나 쇼핑했어요. 뭉치야, 주인이 부럽구나. 아지 사다 주세요. 아지. 와 대박. 이거 유치원 보내야 돼. 유치원 가야 돼. 미쳤나봐. 미쳤다, 우리 진짜. 강아지인데 가만히 못 있어. 한국 노래가 나와요. 연타는 예. 안녕하세요. 하이. 오늘은 셋째 날인가? 이렇게 어두워. 셋째 날인가 그런데요. 지금은 우린이를 따라서 백화점을 가고 있어요. 디파토몬토를 가고 있습니다. 사실 오늘 아침에 겟레디미를 촬영을 하다가 중간에 배터리가 없어가지고 꺼진 거예요. 그래서 하지를 못했어요. 오늘은 날씨가 너무 따뜻하네요. 제가 우린이한테 춥다고 코트 꼭꼭 입으라고 했는데 되게 민망하고 미안하게 됐어요. 우린아 미안.
안녕하세요. 저는 지금 이제 긴자에 왔습니다. 지하철을 타고 긴자에 왔는데요. 처음에 백화점에 잠깐 들렸다가 밖으로 나왔어요. 근데 여기는 좀 뭐랄까 그냥 우리나라의 강남? 가로수길? 앞으로 가! 빨간불이야. 안 돼요. 오늘 경선이가 화장해줬어요. 그래서 나랑 오늘 좀 비슷해. 저는 지금 GU? 맞나? GU라는 곳에 와 있는데 여기가 약간 유니클로랑 컨셉이나 디자인은 좀 비슷한데 약간 더 아래 브랜드라고 해야 하나? 그래서 저는 지금 옷을 고르고 다니고 있고요. 보여드릴게요. 우선 이거 티를 구입을 했고요. 그리고 그냥 이거 스트라이프 티를 구매를 했어요. 아리가또 고자이마스. 지금은 우린이가 몇 년 전에 왔다가 이제 맛있어가지고 기억하고 있다던 오므라이스 집에 와가지고 이것저것 시켰는데 우선은 파스타가 나왔고요. 오므라이스가 나왔고요. 죽여주세요. 여러분, 근데 왜 안 죽여? 안 갈라졌어. 뭐예요, 우리님? 헐. 빠진 거 맞나요? 야, 이거 페이스북에서 보던 그건데? 그거야. 갈라졌잖아. 야, 야, 연주 뭐 만들어 놓은 거야? 연주야, 이렇게 갈랐어야지, 반을. 연주야 뭐 해놓은 거야? 엄마 징그러. 먹어보도록 하겠습니다. 뜨거울 것 같아. 너무 새콤한데? 괜찮지? 뭔가 기억에 남을 우유 넣은 계란 맛? 여기서 별로 살 생각이 없었는데 이 컵을 보고 제가 파란색을 좋아하니까 우선 마음에 들었고 이제 그래도 사지 말아야지 하다가 이거를 봤는데 저희 가족이 우엉차를 진짜 많이 먹어요. 그래서 안에 이렇게 돼 있는 이거 뭐라 그러지? 이거 이렇게 돼 있어서 엄마야 차를 마실 수 있는 거를 구매를 했습니다. 그냥 컵 하나 샀는데 이렇게 포장을 많이 해주셨어요. 안녕. 오늘 저는 볼터치가 좀 날아갈 줄 알고 볼터치를 굉장히 진하게 하고 왔거든요. 근데 이게 안 날아가는 거예요. 더밤 제품을 발랐는데 이게 안 날아가가지고 너무 당황했어요. 볼터치 지금 진짜 어두운데도 볼터치가 다 보여. 너무 진하게 발랐어. 아마 이거 보고 이제 좀 더 돌아다니다가 호텔 들어갈 것 같아요. 근데 겟레디딩을 한 번도 못 찍었어요. 막 찍다가 배터리가 나가고 찍다가 뭐 카메라가 너무 열받아가지고 꺼지고 이래가지고 한 번도 못 찍었어요. 내일은 뭐 별거 하는 거 없지만 찍어볼 수 있으면 찍어보도록 할게요.